আফা কিতা কররায়? স্ক্রিপ্ট মুখস্থ কররায়? ফার্স্ট টাইম না করি ক্যামেরার সামনে, বুঝছি। হ্যাঁ, বাদাম চলের। ভাই, দেখরা নি, রিয়া আফা কিন্তু আসসালামু আলাইকুম। ও, দেখো না, গল্প যে আমাইরা। দেখা বাজার কথা। এটা অসমে ভিডিও বানারা নাই। জি ভাই, আমি ভিডিও বানাইলিরাম। কত সমস্যা, ধীরে ধীরে নি ঠান্ডা। আমরা যে রঙ্গিলা সিলেটো টানা এক সপ্তাহ কাম করলাম, আজকে যে আমরার ই সপ্তাহর শেষ দিন। বাক্কা সুন্দর কয়েকটা নাটকর কাম করলাম, রচনা ও পরিচালনা, রচনা, এই আমরার রাসেল আহমেদ ওরফে কাট্টুশ আলী, আর পরিচালনাও তাইন করছইন। অখন আপনারার মনো প্রশ্ন থাকতে পারে যে লন্ডন থাকি কিলা কাম পরিচালনা করে। ডিজিটাল জামানা, মোবাইলর যুগ, ডিজিটাল যুগ, চাইলে অনেক তো করা যায়। তবে পর্ব পরিচালনা এখান থেকে অন্যান্য আমরা যারা আছি তারা করে, আমি করলাম, বা আমরা যারা আছি এক দুজন তারাও কররা। তবে মূল যে স্ক্রিপ্টটা বা এগুলো যে স্ট্রাকচার, এগুলো স্ক্রিন প্লে হলতা কাট্টুশ আলীয়ে কররা। তো গত 5-6 দিন একটা আমরা কাম করছি। আশা করি আপনারা আগামী কিছুদিন পরে নাটকগুলা পাইবা, আপনারা দেখবা, আনন্দিত হইবা, হিল্লোলিত হইবা, কল্লোলিত হইবা, বেশি বেশি দোয়া করবা, ধীরে ধীরে দিবেন না। ভালা থাকবা, সুস্থ থাকবা। এই, আমরা ওই দেখো কাজ, তারা কিন্তু মাইর কররা। রূপালী ব্যাংকের চেক বই, তুই সুমন দা। সোনালী ব্যাংক খোঁজ কর। হাই দাদা। হাই। আমরা যে টানা এক সপ্তাহ রঙ্গিলার কাম করলাম, আজকে এই সপ্তাহর শেষ দিন, আপনার আজকে কিলা লাগে? আসলে খুব ভালা লাগে, কারণ টানা এক সপ্তাহ আমরা একটা জার্নি করলাম। জার্নিটা আজকে শেষ হইব, মানে এই সপ্তাহ লাগি। কালকে ব্রেক আছে, কালকে ব্রেক পরে আবার শনিবার থেকে আমরা শুরু করব, কারণ এখন সিজনটাই হইল গিয়ে শুটিং করার সিজন, মেঘ বৃষ্টি নাই। এরপরে শনিবার থেকে আমরা আরেকটা সুখবর হইল গিয়ে আমরা রাসেল ভাইর সাথে একসাথে আমরা কাজ করব। কয়েকদিন গ্যাপ গেছে যদিও রাসেল ভাইর ব্যস্ততার লাগি। রাসেল ভাইর লাগি দোয়া করি, রাসেল ভাই কালকে আইরা। আপনারাও রাসেল ভাইর লাগি দোয়া করবা। আর কিতা কইতাম, আর সব ভালা থাকবা, আমরার লগে থাকবা অবশ্যই। এই ভিডিওটা যে চ্যানেলো যাইব, অবশ্যই লাইক দিবা, কমেন্ট করবা, সাবস্ক্রাইব করবা, না? গুড। আপনারা এই চ্যানেল সাবস্ক্রাইব করবা। চ্যানেল নাম হলো ফুকসো। এটা আলাউদ্দিন ভাই, আলাউদ্দিন ভাই চ্যানেল, জেড ইসলাম ভাই চ্যানেল, এটা জেড ইসলাম ভাই আমরা কবি সাহেবের চ্যানেল। অবশ্যই বেশি বেশি আমরা রঙ্গিলা সিলেট যে নাটকগুলা নয়, এই নাটকর যে গান, গানের যে রচয়িতা, তখন বেশিরভাগ গানের রচয়িতা আমরা কবি আলাউদ্দিন ওরফে জেড ইসলাম, আপনারার প্রিয় জেড ইসলাম, ভাতিজা, কাট্টুশ আলীর ভাতিজা। তো আপনারা এই চ্যানেলে সাবস্ক্রাইব করবা, তাই জন্য নিজস্ব চ্যানেল এটা। বেচারা এই চ্যানেলের লাগি অনেক, অনেক পরিশ্রম করে আসলে। বাক্কা আগে কিছু নাটক দেওয়া হয়েছে, কিছু গান দেওয়া হয়েছে, ইদানিং তাইন আবার নতুন করে এগুলি জাগ্রত করতে চায় না। আপনারা সহযোগিতা পাইলে অবশ্যই চ্যানেল জাগ্রত হইব। দোয়া করবা বেশি বেশি, আর সাবস্ক্রাইব করবা, সাবস্ক্রাইব। ধীরে ধীরে রিটার্ন। এখন কথা হইছে গিয়া, আমরা রাসেল ভাই লন্ডন যাওয়ার পরে টানা কাজ করলাম, আমরা রঙ্গিলার কাজ কিন্তু থামিয়া না। এখন প্রশ্ন হইতে পারে যে রাসেল ভাই লন্ডন আর আমরা দেশো কাম কিলা অর, তান প্রযোজনা পরিচালনায়, মানে তানর গল্প লইয়া আমরা যে অত্যাধুনিক যুগ আছে, কন্টিনিউ রাসেল ভাই ভিডিও কলো আমরারে ডিরেকশন দিরা, আমরার লগে আছইন, আমরার কাছে লাগে না রাসেল ভাই লন্ডন আছইন। বুঝছেন নি? আর দূরে থেকে অনেক কাছে। অনেক কাছে। রাসেল ভাই লন্ডন, আমরা কিছু লন্ডন বাংলাদেশ মিলাইয়া আমরার একটা মেগা সিরিয়াল সিলেট থাকি লন্ডন ইগুরো কাজ লইয়া বিজি আছইন। আর কিছু আমরার নাটকর শুটিং হইছে গত 3 দিন লন্ডন রাসেল ভাই শুট করছইন। আর সব থাকি খুশির খবর, আগামী সপ্তাহ আমরা এক লগে রাসেল ভাইরে লইয়া কাম করব। হ্যাঁ, বুঝছি, ইনশাআল্লাহ। আর এই মুহূর্তে আমরা বইন রুমা রঙ্গিলা সিলেটর অন্যতম একজন সদস্য, তাইন খালি অভিনেত্রী নায়, তাইন বালা বাংলাদেশ বেতারর নিয়মিত কণ্ঠশিল্পী। তাইন তানর পছন্দর একটা গান আপনারারে হুনাইবা, মনোরঞ্জন দেওয়ার লাগি। আমরাও আনন্দ পাই। তাইন একটা গান গাইবা। আচ্ছা, আমি চেষ্টা করলাম আমার মতো কইরা গান গাওয়ার, জানি না কতটুকু ভালো হইব। চেষ্টা করো, চেষ্টা করো। শুধুমাত্র চেষ্টা। আশা করি আপনারা লগে থাকবা। ইলা আপনারা যদি লগে থাকেন, ভবিষ্যতে আমরা আরো সুন্দর সুন্দর ভিডিও করিয়া দিব আপনারার লাগি। গান তুলো, গান তুলো। হয়তো আমার মাতিও না গো, প্লিজ। কাঁদেবে শুধু বিরহের দিন গুনে। বাহ, বাহ, বাহ। যদি তুমি না থাকো পাশে মরণে, কি আছে জীবনে আমার? যদি তুমি না থাকো পাশে মরণে, কি আছে জীবনে? সে জীবনে আমার, যদি তুমি না থাকো পাশে মরণে, কি আছে জীবনে আমার? হয়তো আমার প্রেম কাঁদবে শুধু, হয়তো আমার প্রেম কাঁদবে শুধু, বিরহের দিনগুনে, যদি তুমি না থাকো পাশে মরণে, কি আছে জীবনে আমার? কি আছে জীবনে আমার? কি আছে জীবনে আমার? বাহ, বাহ, চমৎকার, চমৎকার গায়ক। ধন্যবাদ। খুব সুন্দর হয়েছে। আমরা আবারও আইমু, আরো একদিন শুটিংর ফাঁকে, আরো একটা গান, না, আরো দিন আমি আমার গান লই আইমু, তাইন তাইন গাইবা, আরো বিভিন্ন যারা গান গাইতে পারেন, তারা গান গাইবা। আমরা কিন্তু ভাইয়ের নি ঠান্ডা গান। আমি গান গাইতে পারি না। না, না, না। আমি গান গাইতাম পারি না। হয়, ভাইয়ে গান গাইতা পারইন না, কিন্তু সুন্দর সুন্দর নাটক লেখতা পারইন, সুন্দর সুন্দর নাটকর সুন্দর সুন্দর ডায়লগ। আমার পরা পানি খাইয়া। এগুলো কলজার রিজার্ভ পানি বোতল। না, পরা পানি, পরা পানি। ও, পরা পানি, তাই না? খাইয়া পাগল লইও না। পরবর্তীতে আমরা আপার কণ্ঠেও গান শুনবো। আগামী পর্বত আমরা কলজারুন আফা, আমরারে তাইন গান হুনাইবা। অপেক্ষায় থাকবা সব। আপনারা সকল অপেক্ষায় থাকবা, ও পর্যন্ত ভালা থাকবা, সুস্থ থাকবা, সিলেটি নাটকর লগে থাকবা, আর আমরার নিটান্ডা ভাই মাত হুনুক্কা। হয়, না, এটা বলতে আমি ওখানেও কইতাম, আবারও আপনারা নিটান্ডা মনে করে দিলাম, আপনারা ফোক সং এই চ্যানেলটার মাঝে ইয়া করবা, সাবস্ক্রাইব করবা, আর আমরার লগে থাকবা। আর যে যে কন্টেন্ট পাইন আপনারা শেয়ার করবা, লাইক দিবা, আর কি। বেশি বেশি করে সাপোর্ট করবা, আপনারা সাপোর্টের লাগি আমরার জেডি সাম ওরফে আলাউদ্দিন ভাই অপেক্ষমান। ওই, ওই। ও, তাইন গান গাইবা। সুস্থ থাকবা, আমি গান গাইবা। তাইন গান গাইবা, তাইন গান গাইবা। আপনে কইয়া দেউক্কা, সুমন দা কই গেলা? আমি আছি, আমি গান হুনমু। আমি গান হুনমু, আলাউদ্দিন ভাই গান গাইবায়, রিয়া আফা গান গাইবো, এরপরে আমরার সাইকন ভাই গান গাইবা, আমি দর্শক, আমি হুনমু, আমার লগে আপনারা হুনবা। ভালা থাকবা। আপনে কোন এলাকার গান গাইবা? সিলেটি গান গাইবা না আপনার, আমি যে, না, না, আমি তো গান গাইতাম না, গান হুনমু। তার বাদেও চেষ্টা করবো। সুমেন্দ্র ভট্টাচার্যের কিছু নিজস্ব গান আছে, এগুলো প্যারোডি গান, খুবই ভালা গান আসলে। হুনলে আপনারা মানে মুগ্ধ হয়ে যাবা এই গানগুলো শুনলে। মনোমুগ্ধকর গান। মনোমুগ্ধকর গান। ওকে, বিদায় লইলেন। ভালো থাকো আপনারা। সবাই ভালো থাকো, ভালো থাকো, ভালো থাকো। বেশি বেশি ভালো থাকবা। আল্লাহ হাফিজ।